ޖިންސީ ފުރައްސާރައިގެ ސީރިއަސް ތުހުމަތުތަކެއް ކުރުމަށްފަހު، ޓޫރިޒަމް މިނިސްޓްރީގެ ބައެއް މުވައްޒަފުން އެންމެ ފުރަތަމަ މައްސަލަ ހުށަހެޅީ ރައީސް އޮފީހަށާ ޖެންޑަރ މިނިސްޓްރީއަށް. އަދި އެ މައްސަލަ ފުލުހަށް ހުށަހެޅުމުން މަގާމުން އިސްތިއުފާ ދިނުމަށް އަލީ ވަހީދަށް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު އެންގެވި. އަދި މަގާމުން އިސްތިއުފާ ނުދިނުމުން އަލީ ވަހީދު މަގާމުން ދުރުކޮށްފަވަނީ 2020 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 9 ވަނަ ދުވަހު. އަދި އޭގެ ފަހުން އެ މަހުގެ 12 ވަނަ ދުވަހު އަލީ ވަހީދުގެ ޕާސްޕޯޓް ހިފަހައްޓާ ފުރުން ވެސް މަނާކުރި. އޭގެ ފަހުން 7 މަސް ވެގެން ދިޔައިރުވެސް އެ މައްސަލާގަ އޭނަގެ މައްޗަށް ފިޔަވަޅެއް ނޭޅުނުތާ އެތައް މުވައްޒަފުންނެއްގެ ޝަކުވާތަކަށް ފަހުވެސް އޭނަ ހުރީ ބަންދުކުރުމެއްނެތި މިނިވަންކަމަތީ ގެޔަށް ދޫކޮށްލައިފަ. ހަމައެކަނި ޕާސްޕޯޓް ހިފަހައްޓާ ރާއްޖޭން ފުރުން މަނާކުރިކަން އެކަނި. އަލީ ވަހީދުގެ މައްޗަށް ކުރާ ޖިންސީ ފުރައްސާރައިގެ ތުހުމަތުގެ މައްސަލަޔާ ގުޅިގެން ގޮތެއް ނިންމޭނެ ކަމަށް ވިދާޅުވީވެސް އޭގެ 3 މަސް ފަހުން. އެ މައްސަލަ މިހާރު އޮތީ ފައިނަލް ސްޓޭޖްގަ ކަމަށާ، އެ މައްސަލަ ދިރާސާ ކުރަމުން އަންނަ ކަމަށާ، އަންނަ ހަފްތާއެއް ގޮތެއް ނިންމޭތޯ މަސައްކަތް ކުރަމުން އަންނަ ކަމަށް ޕީޖީ ހުސެން ޝަމީމް މިދިޔަ އަހަރުގެ އޮކްޓޫބަރު މަހުގެ 22 ވަނަ ދުވަހު ބުނެފައިވީ ނަމަވެސް، އޭގެ ޝަރީއަތެއްވެސް އެންމެ ފަހުން ބޭއްވިފަވަނީ އެ އަހަރު ނިމި، އޭގެ 3 މަސް ފަހުން މި އަހަރުގެ ޖެނުއަރީ މަހުގެ 24 ވަނަ ދުވަހު. އެ ޝަރީއަތްވެސް ބާއްވާފަވަނީ ސިއްރުކޮށްގެންކަން ފާހަގަކުރެވޭ. ޖިންސީ ފުރައްސާރައިގެ އެތައް ތުހުމަތުތަކެއް ދައުލަތުން ކުރާ މީހެއްގެ ޝަރީއަތް މިގޮތަށް ސިއްރު ކުރެވުން ވެސް މިއީ މި މައްސަލާގަ ސަރުކާރުން ނުވަތަ އަޑިއަޑިން އޭރުވެސް ބޮޑެތި ޖަރީމާތަކެއް ހިންގަމުން ދިޔުމުގެ ހެއްކެކޭ ބުނެވިދާނެ. އަލީ ވަހީދުގެ މައްޗަށް ކުރާ ދައުވާތަކަކީ ޖިންސީ އަނިޔާކުރުމުގެ ކުށުގެ ދައުވާ، ރޭޕްކުރަން އުޅުމުގެ ކުށުގެ ދައުވާ، ދިވެހިރާއްޖޭގެ ޤާނޫނުލް ޢުޤޫބާތުގެ 132 ވަނަ މާއްދާގެ ދަށުން ބޭއަދަބީ ގޮތެއްގަ ޖިންސީ ގުނަވަން ހާމަކުރުމުގެ ކުށުގެ ދައުވާ އަދި ޖިންސީ ކުށުގެ ޤާނޫނުގެ 18 ވަނަ މާއްދާގެ ދަށުން ޖިންސީ ގޯނާކުރުމުގެ ކުށުގެ ދައުވާ. މިފަދަ ބޮޑު ތުހުމަތުތަކެއް ކުރެވި، އެ ތުހުމަތުތަކަށް ހެއްކާއެކު ސާބިތުކޮށްދިނުމަށް އެތައް މުވައްޒަފުންނެއް ތިބިއިރުވެސް، މި މައްސަލާގަ އޭނަގެ މައްޗަށް ދައުވާ ސާބިތުވުމެއް ނުވަތަ ހުކުމް އިއްވުމެއް ނެތި 7 މަސް ވަންދެން ގެޔަށް ދޫކޮށްލާފަ ބެހެއްޓުމަށްފަހު، ދެން އިވިގެން މިދިޔައީ އަލީ ވަހީދުގެ ޕާސްޕޯޓް ހިފެހެއްޓުމަށް ކުރި އަމުރު ބާތިލްކޮށް، ފުރުމަށް ހުއްދަ ދެވިގެން ދިޔަ ވާހަކަ. އަދި ކޯޓް ފަޓުލޫނު ތުރުކުރައްވައިގެން ހިތްހަމަޖެހުމާއެކު މިނިވަންކަމަތީ ފުރާވަޑައިގެންނެވި އިރުވެސް، ސަރުކާރަށާ ޕީޖީ އޮފީހަށްވެސް ރެޔަކާ ނުލާ. މިއީ މިފަހުގެ ތާރީޚެއްގަ ކުށްވެރިޔަކު އެންމެ ރީތިގޮތުގަ ސަރުކާރަށާ ފަނޑިޔާރު ގެތަކާ މުޅި ޖުޑިޝަރީއަށް ވެސް ރެޔަކާ ނުލާނެހެން އަރާމުކަންމަތީ ހުދު ފަޓުލޫނު ތުރުކުރައްވައިގެން ފިއްލެވި ފުރަތަމަ ފަހަރު. މިހެން ބުނަން މިޖެހުނީ އަލީ ވަހީދު ފުރި މައްސަލާގަ އާއްމުންގެ ފާޑުކިޔުންތައް ސަރުކާރަށް އަމާޒުވުމާއެކު ސަރުކާރުގެ ފަރާތުން ދެއްވި ޖަވާބަކީ ސަރުކާރަށް ވެސް އެކަން އެނގުނީ ނޫހުގެ ފަލަ ސުރުޚީތަކުން ކަމަށްވުމުން. މަބްރޫކް މިހެން ވިދާޅުވިއިރު، ސޯޝަލް މީޑިއާގަވެސް ދިޔައީ މިކަމަށް ބާރުލިބޭ ކޯޓް އަމުރެއް ދައުރުވަމުން. މީސް މީޑިއާގަ ދައުރުވަމުންދާ ކޯޓް އަމުރުގަ ވާގޮތުން، ބޭސްފަރުވާއަށް އަލީ ވަހީދު ދާންޖެހޭކަން ކަށަވަރު ކުރުމުގެ ގޮތުން، ޑޮކްޓަރ ޔޫސުފް ޝާން ކޯޓަށް ހާޒިރުކޮށް އޭނަގެ ވާހަކަތައް އަޑުއެހުމަށްފަހު، އަދި ދައުލަތުގެ ފަރާތުން ވެސް އަލީ ވަހީދު ރާއްޖޭން ބޭރަށް ދިޔުމަށް އިލްތިމާސް ކޮށްފަވޭ. އަދި އަލީ ވަހީދު ފިލައިގެން ދިޔުމުގެ އިޙްތިމާލު އޮތްކަމަށް ދައުލަތުން ބުނެފަވާތީ، ބޭރަށް ދާއިރު އަލީ ވަހީދުއާއެކު ޖާމިނުވާނެ ފަރާތެއް ހުށަހަޅާފަވާ ކަމަށް. އެހެންކަމުން އަލީ ވަހީދު ރާއްޖޭން ބޭރަށް ފުރައިގެން ނުދެވޭ ގޮތަށް ކޮށްފަވާ އަމުރު ބާތިލް ކޮށްފަވާ ކަމަށް އެ ކޯޓް އަމުރުގަވޭ. މި ވާހަކަތައް ބޮޑުވެ ޕީޖީ ހުސެން ޝަމީމް ހޫނުފެނަށް ލެވިގެން ދިޔުމާއެކު، އިއްޔެ ރޭ ވަނީ އެ މައްސަލާގަ އެންމެ ފަހުން ނެރުނު ކޯޓް އަމުރާ ގުޅޭ ސައްހަ ނޫން ގިނަ މައުލޫމާތުތަކެއް މީސް މީޑިއާގަ ދައުރުވަމުން ދާކަމަށް ވިދާޅުވެ، އެ މައްސަލައާ ގުޅޭގޮތުން ކަމުގެ ހަގީގަތް ބަޔާންކޮށް، އަނެއްދުވަހު ހެނދުނު ނޫސް ބަޔާނެއް ނެރޭނެ ކަމަށް ވިދާޅުވެފަ. އަދި އެ މައްސަލާގަ ސައްހަ ނޫން މައުލޫމާތު ނުފެތުރުމަށް އެދިލެއްވުމަށްފަހު، ގުޑް ނައިޓާއެކު ޝަމީމް ވަނީ ނިދިކުރައްވާފަ. އެއަށްފަހު މިއަދު އެންމެ ހެނދުނާ ވައުދުވެލެއްވި ގޮތަށް އެކަމުގެ ހަގީގަތް ބަޔާންކޮށް ނޫސް ބަޔާނެއްވެސް ނެރުއްވި. އެހެންނަމަވެސް އެ ނޫސް ބަޔާނުގަވާ ކަންތައްތަކާ ކްރިމިނަލް ކޯޓްގެ ކޯޓް އަމުރާ އަދި ރައީސް ސޯލިހްގެ ތަރުޖަމާން މަބްރޫކް އަޒީޒް ވިދާޅުވި ބަސްތައް އޮތީ ދޮގަކަށްވެ ނިމިފަ. ޕާސްޕޯޓް ހިފެހެއްޓުމަށްފަހު ކޯޓުން އެ އަމުރު ބާތިލްކޮށް، އަލުން ޕާސްޕޯޓް ހަވާލުކުރި މައްސަލާގަ ދައުލަތުގެ ފަރާތުން އަލީ ވަހީދުގެ ޕާސްޕޯޓް ދޫކުރުމަށް އެދިފަ ނުވާނެ ކަމަށް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުން މި ބަޔާނުގަ ބުނެފަވޭ. އެގޮތުން އާއްމުވެފަވާ އަލީ ވަހީދުގެ ޕާސްޕޯޓް ދޫކޮށްފަވަނީ ޕީޖީން އެދިގެން ކަމަށް ބުނެ ލިޔުމުގަ އެފަދައިން އޮތީ ކޯޓުގެ އިދާރީ އޮޅުމެއްގެ ސަބަބުން ކަމަށް ޕީޖީން ބުނެފަވޭ. ނޯޅޭ މީހަކު ނުހުންނާނެކަން ވެސް ގައިމު. މިވަރުގެ ކަމެއް ހިނގައިގެން ދިޔައިރު ދައުލަތާ ސަރުކާރު އަދި ފަނޑިޔާރު ގެތައް އޮތީ ނިދާފަބާއޭ އެބަ ހިތަށް އަރާ. ނޫނީ ކޯޓް ފަޓުލޫނުގަ ކުށްވެރިޔަކު ފުރައިގެން ދާއިރު ދައުލަތަށް ނޭނގި ފުލުހުންނަށް ނޭނގި ދެވިދާނެ ބާއޭވެސް އެބަ ހިތަށް އަރާ. ނޫނަމަ މިކަމުގަ ދައުލަތުން ޝަރީއަތަށް ދީފަވާ ބަޔާން ވެސް ވަނީ ކޯޓް އަމުރުގަ އޮޅުވާލާފަ ކަމަށް ބުނުމުގެ ޖާގަ ވެސް އެބައޮތް. މިއީ އެރި އިދާރީ އޮޅުމެއް ކަމަށް ބުނެ މި މައްސަލަ ނިންމާލެވެން ވެސް މިހާރު އެބައޮތްތޯ؟ އިދާރީ އޮޅުމަކުން ނަމަވެސް، ނުވަތަ އެއީ ސަރުކާރުން ނުވަތަ ފަނޑިޔާރުގެއިން އެކަން ވާން ބޭނުންވި ގޮތް ނަމަވެސް، މިއަދު މާފަށް އެދި ލިޔުމެއްގަވާ ކުށް އިސްލާހު ކުރެވިދާނެ. އެހެނަމަސް ޖިންސީ ފުރައްސާރައިގެ އެތައް ތުހުމަތެއް ކޮށްފަވާ ކުށްވެރިޔަކު ދައުލަތަށާ ސަރުކާރު އަދި ފަނޑިޔާރު ގެތަކަށްވެސް އޮޅުވާލާ ފިއްލެވި ފިއްލެވުން އިއާދަ ކުރާނީ ކިހިނަކުންތޯ؟ ދެން އުފެދޭ ސުވާލަކީ ޖާމިނުވާނެ ފަރާތަކާ އެކު ނަމަވެސް އަލީ ވަހީދަށް ހިމާޔަތް ދީފަވާ ގައުމަކަށް ދިޔުމަށްފަހު އޭނަ ގެނެވޭނެ އިދާރާއެއް ނުވަތަ އަތެއް ހުންނާނެތޯ ކުރެވޭ ސުވާލު. އެކަން އެގޮތަށް ނުވާނެކަން އެންމެ ތުއްތު ކުއްޖާއަށްވެސް ފަހުމްވާނެ. ކޮރަޕްޝަންގެ އެތައް މައްސަލައެއް ސާބިތުވެފަވާ އަޙްމަދު އަދީބްވެސް ފިއްލަވަން އުޅުއްވީ ޓަގްބޯޓެއްގަ ސޫރަ ބަދަލުކުރައްވައިގެން ނަމަވެސް، އޭނަ އަތުލައިގަނެގެން އޭރު ސަރުކާރުން ވަނީ ގެނެސްފަ. އެހެންނަމަސް މިއަދު އެއްވެސް މެޑިކަލް ރިޕޯޓެއްވެސް ދައުލަތަށް ހުށަހަޅާފަނުވާ ރޭޕިސްޓަކު ގާނޫނީ ގޮތުން ނަގަންޖެހޭ ހުރިހާ ހުއްދަތަކާ އެކު ބޭސްފަރުވާއަށް ފުރައިގެން އެދިޔައީ ހުދު ފަޓުލޫނުގަ ސޫޓް އަޅުއްވައިގެން ދައުލަތާ ރާއްޖޭގެ ޖުޑިޝަރީގެ މޫނުމަތީ އެތިފަހަރަކުން ވިހެލާފަކަމާމެދު ޝައްކެއް ނެތް. އަދި މިއަދު އޭނަ ގެނެވޭނެ ނުވަތަ ގެނައުމަށް ކުރެވޭނެ މަސައްކަތެއް ވެސް ސަރުކާރަކަށް ނޯންނާނެ. އަލީ ވަހީދު އެދުރުވީ އެހާވެސް ހުޝިޔާރުކަމާއެކީ. މިވަރު ވެގެންދިޔައިރު ސަރުކާރަށް މިކަން ނޭނގި އޮތުން މިއީ މިއަދު އެއްކަލަ ޖުޑިޝަރީ އިސްލާހުކޮށް، މިނިވަންކުރުމަށް އައި ސަރުކާރު ލަދުގަންނަން ޖެހޭނެ ކަމެއް. އަދި މިއީ މުޅި ޖުޑިޝަރީ ތެރެއިން ހިނގި ބޮޑު ޖަރީމާއެއް، ބޮޑު ކުށެއް، ރޭޕިސްޓުންނަށް ދެވުނު ހިތްވަރެއް.